100년 동안 비행기 75대가 흔적도 없이 사라졌습니다. 바로 베르무다 삼각지대입니다. 플로리다, 푸에르토리코, 버뮤다 세 지점을 연결한 해역입니다. 약 130만 제곱킬로미터, 한반도의 6배 면적입니다. 1945년 12월 가장 충격적인 사건이 일어났습니다. 미 해군 19비행대대 5대가 동시에 실종됐습니다. 구조를 위해 출동한 비행기 1대까지 사라졌습니다. 조종사 마지막 무전은 하늘이 이상해 보인다였습니다. 1948년에는 영국 여객기 튜더사우가 31명을 태우고 증발했습니다. 1963년 미군 KC-135 공중급유기 2대도 같은 해역에서 실종됐습니다. 선박까지 합치면 사라진 배만 50척이 넘습니다. 사망자는 1000명을 넘는 것으로 추정됩니다. 과학자들은 메탄 하이드레이트 분출을 의심합니다. 해저에서 가스가 폭발하면 배의 부력이 순식간에 사라집니다. 자기장 이상으로 나침반이 무력해진다는 가설도 있습니다. 미국 정부는 1975년 공식적으로 특별한 위험 없음이라고 발표했습니다. 그러나 실종은 지금도 멈추지 않고 있습니다.